ގިނަ ދަރަނިތައް ހުރި ހަމަ މި ނަގަނީ އޭގެ އެ ރިޕޭމަންޓަށް އެއްވެސް ޕްލޭނެއް ނަހަދާ. އޭގެ ތެރެއިން އަޅުގަނޑުމެން މިއަހަރު ތެރޭގަ ދައްކާފިން، މިދިޔަ އަހަރު ކުރިން ދެންނެވިހެން 2024ގަ ފެށުން އިރުގަ އަޅުގަނޑުމެން ދެއްކީ، އަޅުގަނޑު ހަނދާން ވާގޮތުން ވެއްޖިއްޔާ 50 މިލިއަން ޑޮލަރު. އަނެއްކާ މިހާރު މިއަހަރު ނިމުން އިރުގަ އަޅުގަނޑުމެން ދައްކާފިން އިތުރު 100 މިލިއަން ޑޮލަރެއް ހަމަ އެގޮތަށް ނަގާފަ ހުރީ. މި ދައްކަނީ އަދި ނަގާފަ ހުރި ހުރިހާ ދަރަނީގެ އިންޓްރެސްޓް ރޭޓު، އިންޓްރެސްޓްގެ އިތުރުން ހުރި ބައެއް ފާހަގަކޮށްލެވޭ ޕޮއިންޓްތައް މި ދަންނަވާނީ. މިހާރު އަދި އޭގެ އިތުރުން އަޅުގަނޑު ހަނދާންވަނީ 2017 ހިސާބުން ފެށިގެން އޭރު ނަގާފަ އޮންނަ އޭރު ބަލާއިރު ވަރަށް ބޮޑު ލޯނެއް 250 މިލިއަން ޑޮލަރުގެ ބޮންޑެއް. އެ ބޮންޑު ރީފައިނޭންސް ކުރަނީ، އަޅުގަނޑު ހަނދާންވާ ގޮތުން 2022 ވަނަ އަހަރު ކަން ރީފައިނޭންސް ކުރަން ވެގެން މި ނަގަނީ 500 މިލިއަން ޑޮލަރުގެ ލޯނެއް. ސުކޫކެއް މި ވިއްކަނީ. އެހެންވީމަ، މި ވާގޮތަކީ، މި ދެއްކުމުގެ އެއްވެސް ވިސްނުމެއް ނެތް، ރޭވުމެއް ނެތް. އެހެންވީމަ، އެހެން މިހާރު މިއަންނަ އަހަރު އެހެންވެގެން މީހުންގެ ވިސްނުމުގެ އެހާ ބޮޑަށް މިކަމާ ދޭތެރޭ ކަންބޮޑުވުން.